สวัสดีจ้า มื้อนี้ฟ้าพามากินตำบักหุ่งอีกแล้วจ้า ตำบักหุ่งบ่ค่อยเผ็ดปานใดเนาะจ้า แล้วก็ขนมจีนใส่ปลาร้านะจ้า เป็นตาแซ่บบ่จ้า มากินกับฟ้าเด้อจ้า กินกันเลยนะจ้า พี่ๆ ทุกคน เพื่อนๆ ทุกคนมากินกับฟ้าเด้อ มาละจ้ะ หน้าตาแบบนี้แซ่บเลยเด้อจ้ะพี่ มันนัวปลาร้าไหมจ้ะ ปลาร้าเขาเจ้าแซ่บไหมจ้ะ คันปลาร้าแซ่บเนาะ ตำจั่งใดก็แซ่บนะจ้ะเนาะ แซ่บๆ จ้า ผู้ใดยังบ่ทันได้กินข้าวมากินกับฟ้าเด้อ ผักก็มีหลายอย่างอยู่จ้ะ ผักสลัด มะระ มะเขือ ผักบุ้งนะจ้ะ กะหล่ำ เผ็ดอยู่เด้จ้ะ สีสันแบบนี้ก็เลย เส้นบักหุ่งกรอบคักจ้ะ หัวล้าน หัวล้านจ้ะ ปิด เอาลง ปิดจักหน่อยหนึ่ง ต้องคือจะเป็นปูจืดนี่ล่ะจ้ะเนี่ย ปูจืดอีหลีจ้ะ โหระพาจ้ะ โหระพากับตำบักหุ่งนี่ก็แซ่บอยู่เด้ ฟ้าว่าหอมไหม เข้ากันอยู่เด้ มันติดเปลือกมันนะจ๊ะ มันขม เบิ่งทรงบ่เผ็ดคือเผ็ดแท้ล่ะจ้ะ คลิปนี้ฟ้าก็ขอจบเพียงเท่านี้นะจ๊ะ ฟ้าไปแล้วเด้อจ้ะ ขอบคุณทุกคนที่มาติดตาม ขอบคุณหลายๆ จ้ะ เป็นกำลังใจให้กันเนาะค่ะ เป็นกำลังใจให้กันเนาะจ้ะ สู้ๆ ไปนำกันจ้ะ